হ্যালো বন্ধুরা, কেমন আছো সবাই? আশা করি সবাই ভালো আছো। তো চলো আজকে এক জায়গায় যাচ্ছি। তো চলো আমার সঙ্গে তোমরা দেখতে থাকো কোথায় যাচ্ছি। अब तुम्हारे आस-पास आ रही बारात, करना इनकार बार-बार देना साथ। ओए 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 जो गाए दिल मेरा, पर तुम सुन ना पाए। তো চলে এসেছি নয়াটি স্টেশনে। তো এখন একটা আমার বন্ধু আসছে। তো এই যে বন্ধু চলে এসছে। এবার যাবো বাটা কিনতে। বাটা নেওয়া কমপ্লিট, এবার যাবো মায়ের পুজো দিতে। তো চলো দেখতে থাকো। এই যে লাইনে দাঁড়িয়ে পড়েছি, এবার চলো ভিতরে যাই। करे जो मन मानिए मन न माने, मिली जो ये जो याद मिल के अब बाटे तेरे नाम। सुना सफर पर प्रेम नगर है, मिल पाएंगे क्या हम तुमसे, जो रात बीती सुबह तो आई ना। छोटी उम्र